而 Delta 变种病毒现在我们都知道它来自于印度，在印度它是怎么样形成的？其实我们如头去回顾，印度在三月的时候疫情增倍，在四月到五月的时候越来越严重，刚开始的时候它是没有办法呼吸，所以它还是传统的可能有一点点变种，只是传播率很高的病毒而已。但是后来它的情况就不一样了，我们就看到有一些新闻，有些人说才刚刚怀疑自己的家人可能得了新冠病毒 COVID-19， 然后呢就到医院去检测，检测的证明到的前一天人已经死了。这个就是 Delta 病毒，它的发病时间不是以前传统的11天、10天、12天，而是3到5天。所以如果你核酸检测的时间要4天的话，它可能在你检测报告出炉之前，这个人已经因为 Delta 变种病毒的特色导致血管的攻击，血栓已经猝死而死亡。这是印度，四月的印度。Someone please call the doctor, this man shouts. His mother, 55-year-old Rajbala, appears to be slipping away. Her sons work furiously to revive her. We've been here for 6 days, and only today we got the ventilator for my mother, he tells us. The oxygen is out. We had to bring an oxygen cylinder. 在印度四月的急诊室里挤满了戴着氧气面罩的患者，他们等了一个星期、两个星期，等着一口氧气，他们不能呼吸。而现在，人们等不到一个星期、两个星期，患者发病仅仅3-5天就宣告病危，甚至死亡。重い方ですね。症状が出てからあっという間に顔をしてきた。ものすごく早い。発症からわずか6日、白く見える炎症が肺全体に広がっています。従来のウイルスでは見られなかった速さだと言います。因为这不再是原来的新冠病毒，而是变种病毒。在众多变种中最可怕的，首先在印度发现的 Delta 变种病毒。这款原先命名为 B.1.617 的印度变种毒株 Delta， 于去年10月5日因率先在印度当地被检测出而命名。由于它的突变速度极快，短短8个月就蔓延全球。它在病毒棘蛋白上出现了两个关键突变，其中 L452R 类似先前发现的加州变异株，能增加棘蛋白与人体细胞上的结合力。东京大学的佐藤教授还发现 L452R 的变异特别容易逃过亚洲人免疫系统的防御。L452R という変異は、日本人に比較的多い細胞性免疫の免疫から認識されないという特徴を持っていますので。さらに L452R による感染力の変化について細胞実験を行うと、イギリスで確認された N501Y 変異などと比べ2倍余りに上ることが明らかになりました。Delta 的另一个变异 E484Q 则和先前的巴西变种 E484K 是一家人，能绕过免疫监测，对人体中和抗体具有逃脱能力。Delta 变种不止传染力更强，还有另一个特性。医療現場で感じるのが若年層の重症化という特徴。インド型で入院している3人は10代から30代です。やはり若い方で肺炎を起こしてくる、ここまで広がってきているような肺炎を起こしてくるっていうのはあまり経験がないんです。したがって、イギリス株よりも。さらにインド株の方が重症化していく、そういうパターンというのは今後出てくるのかなというふうに考えています。香良医生的说法与 Delta 变种正急速扩散的美国如出一辙。Our doctors are describing them as younger, sicker. They're often coming to us later in the disease process, so we have less therapy options for them. 彭博社引述印度孟买心脏病专家曼努德汉的发现，说他治疗的8名患者出现了微血栓或小血栓，严重到组织坏死，必须截掉手指或一只脚。最令他困惑的是，这些人过去并没有凝血相关病史，因此他怀疑这些血栓可能是新变种病毒所带来的症状。
印度还有医生发现，有患者肠道血管出现血栓，导致患者出现胃痛，这也是患者唯一的症状。在印度发现，此前新冠患者不曾出现的新症状，还包括了听力损失、颈部肿胀和严重的扁桃腺发炎等。而今在中国、美国、非洲、欧洲和太平洋沿岸国家，已经证实 Delta 变异造成了疫情反扑。今、世界で猛威を振るう新型コロナの変異ウイルス。その膨大な遺伝情報のデータを分析することで、新たな事実が見えてきました。慶応義塾大学の小崎健次郎さんは、ビッグデータを使って分析を行っています。小崎さんが利用しているのが、ギーセイドと呼ばれるデータベースです。ここには世界中の研究機関などから集められた新型コロナウイルスの遺伝情報200万件が登録されています。まずウイルスの見つかった場所一つ一つを時間の経過に沿って地図上に落とし込みます。この地図では画面の手前から奥へ向かって時間が進んでいます。次に似た遺伝情報を持つウイルス同士を線でつなぐと、他の人に感染が広がったとみられる経路が浮かび上がります。この地図では変異ウイルスを色分けして表現、新たな変異ウイルスが広がっていく様子を見ることができます。今年1月、ヨーロッパに赤い点が現れました。イギリスで確認された変異ウイルス、アルファ株です。この変異ウイルスは感染力が強く、瞬く間に世界に拡大。4月には全体の4割を占めるまでになりました。一方、アジアでは別の変異ウイルスが出現しています。インドで確認されたデルタ株です。さらに感染力が強く、今最も警戒されている変異ウイルスです。印度会出现变种其实不令人意外。截至今日，印度确诊人数已达3000万人，仅次于美国，死亡近40万人，全球第三。印度是全球最大疫苗制造商，本可以更早预定疫苗，却直至今年一月才下单，而且数量微不足道。六月第一个星期，印度政府在舆论压力下被迫开放，不再坚持本土疫苗。纽约时报总结，已经打了近3亿剂疫苗，但是换算成人口，打一剂的占全印度的18%，打完两剂的还只占全人口的4%。此刻的印度在新冠病毒之外，另一个危机正日益扩大。纽约时报警告，毛霉菌正成为印度新的大流行。类固醇是全球治疗新冠病毒常用的药物，为了控制疫情时会大量使用。纽约时报称，类固醇治疗将增加患者血糖值，使得有糖尿病的人更容易受到毛霉菌感染，同时患者出现血栓的可能性也会增加。但是毛霉菌病不会在人与人之间传播，它是从医院积累的孢子而来。医生认为，印度拥挤的医院以及严重缺乏医用氧气，为毛霉菌留下了漏洞。这种真菌会攻击胃肠道、肺、皮肤和鼻窦，若不及时治疗，它通常会扩散到眼窝和大脑，死亡率超过了50%。而说到底，如果我们想要摆脱新冠变种和毛霉菌病的威胁，就必须阻止新冠病毒继续传播。